దారాసురం ఐరావతేశ్వర ఆలయం 12వ శతాబ్దంలో రాజరాజ చోళుల చేత నిర్మింపబడిన ఈ ఆలయం యునెస్కో ప్రపంచ వారసత్వ స్మారక చిహ్నంగా గుర్తింపు పొందిన దేవాలయాలలో ఒకటి. ప్రధాన మండపానికి 7 మీటర్ల పక్కగా చతురస్రాకారపు ఆకిలి తూర్పు నుండి పడమరకు వెళ్లి అలంకారమైన చెక్కిన మెట్లను కలిగి ఉంటుంది. ఇది అసాధారణమైనది. దీనిలో సంక్లిష్టంగా చెక్కబడిన బాలెస్ట్రేటెడ్ మెట్ల వలె ఉత్పత్తి చేయబడింది. ఒకరు వాటిపై నడిచినప్పుడు అవి సంగీత స్వరాన్ని ఉత్పత్తి చేస్తాయి. అందుకే వీటిని పాడే మెట్లు లేదా సింగింగ్ స్టెప్ అని పిలుస్తారు. పురాణాల ప్రకారం ఇంద్రుని తెల్ల ఏనుగు ఐరావతం ఈ ఆలయంలో శివుడిని పూజించింది. అలాగే యముడు కూడా పూజించాడు. ఋషి శాపంతో శరీరం అంతా మండుతున్న అనుభూతితో బాధపడుతున్న యముడు ఈ ఐరావతేశ్వర స్వామిని పూజించగా ఆయన స్వయంగా నయం చేశాడని పురాణాలలో ఉంది. యముడు పవిత్రమైన తొట్టెలో స్నానం చేయమని చెప్పగా ఆ విధంగా చేసి విముక్తి పొందిన తీర్థాన్ని యమతీర్థం అని పిలుస్తారని ఈ ఆలయం యొక్క ప్రతీతి. మరిన్ని విషయాలకు సబ్స్క్రైబ్ చేయండి.